హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి వెహికల్ అనేది సెకండ్ హ్యాండ్ అయితే తీసుకొచ్చాను. ముందుగా ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. కొత్త వాళ్ళు ఎవరైనా ఛానల్ అయితే చూస్తున్నా సరే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా ఏదైనా వెహికల్ అమ్మాలనుకున్న ఫొటోస్ డీటెయిల్స్ పంపించవచ్చు. మన ఛానల్ విధంగా కూడా మీ యొక్క వెహికల్ అనేది ప్రకటించడం జరుగుతుందన్నమాట. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. ఇంకా ఎవరైనా సరే వెహికల్ అమ్మాలనుకుంటే మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనబడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈరోజు మనకి కుబాటో MU4501 బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. దీంతోపాటు టోటల్ సెట్ అనమాట. ఇంజిన్, ట్రాలీ, కల్టివేటర్, రోటేవేటర్, కేజీ వీల్స్, ఇట్లా గొర్రు, ఇట్లా కొన్ని వస్తువులు అయితే అమ్ముతున్నారు. అంటే కుబాటో ట్రాక్టర్ నుంచి, కుబాటో వెహికల్ నుంచి మనకి టోటల్ సెట్ అయితే వస్తుందన్నమాట. దగ్గరలో ఉన్న వాళ్ళైతే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకొని నేను నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ముందుగా వెహికల్ యొక్క మోడల్ అయితే చెప్తాను చూడండి. ముందుగా వెహికల్ వచ్చేసి కుబాటో MU4501 బండి అనమాట. ఇది వచ్చేసి 2023 5 నెలలు అయితే తీసుకున్నారు. 5 నెలలు అంటే ఆల్మోస్ట్ ఒక 9 రోజులు, ఒక 10 రోజులు అయితే అవుతుందన్నమాట. వెహికల్ తీసుకొని కూడా ఆల్మోస్ట్ ఒక 10 రోజులు అయితే అవుతుంది వెహికల్ తీసుకొని. 10 రోజులు వెనకమల బండి అనమాట. ఇది 4 వీల్ ట్రాక్టర్ అనమాట. కుబాటో MU4501 బండి 4 వీల్ ట్రాక్టర్, అలాగే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. దీంతో పాటు టోటల్ సెట్ అన్ని కలిపి అమ్ముతున్నారన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. మంచి వెహికల్ అనమాట. ఆల్మోస్ట్ 10 రోజులు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 10 రోజులు వెనకమల బండి అనమాట. అంతే అనమాట. సంవత్సరం కాలేదు, నెలలు కూడా కాలేదు. రిజిస్ట్రేషన్ అయిందో అవ్వలేదు కూడా ఒకసారి అయితే చెక్ చేసుకోండి. ఓనర్ అయితే వెహికల్ అయితే కొని వెంటనే ఇప్పుడు అర్జెంట్ సేల్ అయితే చేస్తున్నారనమాట. టోటల్ సెట్ కాబట్టి ఎవరైనా తీసుకోవాలనుకున్న వాళ్ళు అయితే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి. హెచ్పి వచ్చేసి 45 హెచ్పి అనమాట. 45 హెచ్పి అయితే రావడం జరుగుతుంది. అలాగే ఆల్ సెట్ కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. బెస్ట్ కండిషన్లో అయితే ఉందన్నమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 13 లక్షలు అయితే చెప్తున్నారు. అంటే ఆల్మోస్ట్ ఇంజిన్, ట్రాలీ, కేజీ వీల్స్, కల్టివేటర్, రోటోవేటర్ అన్ని టోటల్గా కలిపి మనకి 13 లక్షలు అయితే చెప్తున్నారు అనమాట. టోటల్ సెట్ కలిపి 13 లక్షలు అయితే చెప్తున్నారు. లొకేషన్లో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. ఇక్కడ కనపడే ప్రతి ఒక్క వస్తువు అనేది సెకండ్ హ్యాండ్లో అమ్మే వస్తువు అనమాట. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. ఇంకా మన ఛానల్ కానీ కొత్త వాళ్ళు చూస్తున్న ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీకోసం మంచి మంచి వెహికల్స్ ఇప్పుడు చూసారుగా, కొత్త వెహికలే తీసుకొచ్చాను. ఆల్మోస్ట్ 10 రోజులు వెనకమల బండే మీకోసం తీసుకొచ్చాను అనమాట. అలాగే మీరు అనుకోవచ్చు, ఇంత కొత్త మోడల్ బండి ఎందుకు అమ్ముతున్నారు అప్పుడే అని. అతనికి అర్జెంట్ సేల్ అయితే చేస్తున్నారు. అది అతను అవసరం వచ్చేసి అమ్ముతున్నారనమాట. ఎవరైనా సరే అర్జెంట్ ఉంటేనే ఏదో ఒకటి అమ్ముకోవాల్సి వస్తుంది. కనీసం ఇల్లు అయినా సరే అమ్ముతుంటారనమాట. కొంతమంది అర్జెంట్ సేల్ ఉన్నా సరే, అర్జెంట్ అమౌంట్ అవసరం ఉన్నా సరే ఇల్లు అయినా అమ్మాల్సి వస్తుంది అనమాట. అలాంటి పరిస్థితులు అయితే ఉంటారు కాబట్టి కొంతమంది చెప్తున్నాను. ఒకవేళ దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి ట్రై చేయండి. మీకు షోరూమ్ కన్నా కొద్దిగా ఒక అటు ఇటు చేసి వెహికల్ అనేది అమ్మడం జరుగుతుంది. అలాగే దాంతో పాటు టోటల్ సెట్ కాబట్టి వెళ్ళి చెక్ చేసుకోండి. మీకే క్లియర్గా అయితే తెలుస్తుంది అనమాట. అప్పుడు మీరు మాట్లాడుకోవచ్చు. 13 లక్షలు అయితే